আল্লাহ পাকে ইমানদাররে ডাকে, গুনাহ গরেদ্দে ইতারারে গুনাত্তুন তওবা গরিবাল্লাই, ক্ষমা চাইবাল্লাই। মা বাফ ফোয়ালরে বেশি মহব্বত গরিলেও, ফোয়ায় দোষ গইল্লে বাফে ফোয়ারে ঘরত্তুন বাইর গরি দে, ভাত টাত বন্ধ গরি দে, এই ঘরত তোর জাগা নাই, এই ঘরর হানা তোল্লাই নাই। আল্লাহ ইমানদার বন্দা অক, কাফের অক, আল্লার নাফরমানি গরের বুলি হনদিন হানা ফিনা বন্ধ ন গরে। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. বন্দা গুনাহ গইত্যে আল্লায় দেখের না ন দেখের? দেখি দেখি হানা ফিনা রিজিক হনদিন বন্ধ ন গরে। আল্লার দয়া। কাফেরর প্রতিও আল্লার দয়া। নূহ আলাইহিস সালামে বদদোয়া গইর্গে কি, رب لا تذر على الأرض من الكافرين ديارا. নূহ আলাইহিস সালামর বদদোয়া আল্লায় কবুল গইর্গে, ধ্বংস গরি দিতো হইয়্যে, ধ্বংস গরি দিয়ে। ঢলর ফানি দিয়ে বেগ্গুনরে ডুফাই মাইরগে আল্লায়। আল্লাহ পাকে ফানির লামি যনর ফরে নূহ আলাইহিস সালামরে আল্লাহ হদ্দে, "ও নূহ, মাইট্যা ফাতিলা বানো।" নূহ আলাইহিস সালাম মনে গইর্গে দে আল্লাত্তে কিল্লাই দরহার অর বানাইতো হদ্দে এরি। এই মাইট্যা ফাতিলা বানাতে বানাতে একবারে ফাআর বানাই ফেলি, তুষ ফেলাই দি। কুঁয়ার অক্কলে যেন ফাতিলা বানাই বানাই তুষ ফেলাই দে, তার বাদে ইন ফুরি ফুরি লাল গরে। এইল্যা একবারে তুষ ফেলাই দিয়ে বলে। বানা অইয়্যের আল্লাহ হদ্দে, এবেলা বেরগে বেরগে উগ্গো উগ্গো মাগো। নূহ আলাইহিস সালাম তরক খাই হদ্দে, ইয়া ইন কি হইতে লাইগ্যো দে? যদি মাগা ফরের দে অয়, আঁরে তে বানাইয়্যো কা? অত্তরে বানাইতো ন হইতে, আঁইও হষ্ট ন গইত্যাম। একবার বানাইলাম, আবার হইতে লাইগ্যো দে বাইনতাম। হদ্দে, ও নূহ, তোঁয়াত্তে হষ্ট লাগের ন বানতে? হদ্দে, অয় হষ্ট লাগের। কিয়া হষ্ট লাগের? তুঁই হষ্ট গরি বানাইয়্যো দে এতল্লাই। যিনরে তুঁই বানাইয়্যো, তোঁয়াত্তে বানতে হষ্ট লাগের। যেঁত্তে বদদোয়া গইর্গিলে, বন্দা যুনরে ধ্বংস গইত্তে হইলে, উনরে আঁই ন বানাই, উনরে ধ্বংস গইত্তে আঁত্তে হষ্ট ন লাগের? আল্লাহ পাক পরওয়ারদিগার। কাফেরর প্রতিও কি দয়া! এই তেলাওয়াত গইর্গি দে আয়াত ইবাত আল্লাহ পাকে সর্বস্তরর বন্দা অক্কলরে ডাক মারেদ্দে। يا عبادي, ও আঁর বন্দা অল, যারা গুনাহ গইত্যে গইত্যে, ফাফ গইত্যে গইত্যে নিজর ফোঁয়াত নিজে কুড়ুল মাইরগো, আল্লার রহমতত্তুন নৈরাশ ন অইবা। এবাদি, আঁর বন্দা হইয়্যে দে এর ভিতরে ইমানদারও অন্তর্ভুক্ত আছে, কাফের অলও আছে। বেগ্গুন তো আল্লার বন্দা। এই আয়াত নাজেল অনর ফরে রসুলে পাকর চাচা হামজা রাদিয়াল্লাহু আনহুর হত্যাকারী ওয়াহশি, ওয়াহশিত্তে মনে হদ্দে ইমান আনিবাল্লাই, তওবা গরিবাল্লাই, আল্লায় তওবা কবুল গরিবো না ন গরিবো, বড় আশঙ্কাত আছে। আয়াত ইবা নাজেল অনর ফরে হদ্দে আঁই অন্ধকারর, নৈরাশ্যের অন্ধকারর মইধ্যে আশার বাত্তি জ্বইল্যে দে দেখিলাম এই আয়াতর মইধ্যে। এতদিন আঁই নৈরাশ আছিলাম, এই আয়াত উননর উয়ারে আঁই এহন আঁই আশ্বস্ত অইলাম। আঁইও যদি তওবা গরি, ইমান আনি, আল্লায় আঁর তওবা কবুল গরিবো। ইয়ার ফরে মুসলমান অইয়্যে দে। আল্লাহ পাকে বেগ্গুনরে হদ্দে, ইমানদার অইয়েরে গুনাহ গরো, অথবা কাফের, শিরিক গরো, বেগ্গুনল্লাই যেতদিন দুনিয়ার হায়াত থাকিবো, দুনিয়ার অঁশত থাকিবা, আল্লার রহমতত্তুন হনেকিয়ে নৈরাশ ন অইয়ো, বেগ্গুনল্লাই রহমতর দুয়ার খোলা। অবইশ্য বাজ আয়াতত আল্লাহ পাকে ইমানদাররে ডাক মারি তওবা গইত্তো হঅর। يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ইমানদার, গুনাহ গরি গিয়ো শতানর হতা ধরি। আঁই মানা গরি গেলাম শতানর হতা ন ধরিবা, তারফরও ধরি গরি ফেলাইয়্যো। এই গুনাহ লইয়েরে যুদি মৃত্যুবরণ গরা ফরে, বাঁচি ন ফারিবা। দুনিয়াত অফরাধ গরি চেয়ারম্যানরে ফাঁকি দিত ফারে, মেম্বাররে মিছা হতা হইত ফারে, কোর্টত যাইয়েরে মিথ্যা সাক্ষী বানাইয়েরে বেকসুর খালাসির ডিগ্রি লইত ফারে, আল্লারে ফাঁকি দিত ন ফারে। يعلم خائنة الأعين وما تخفي الصدور। আল্লাহ পাকে বন্দার চোগর খিয়ানত আল্লাহ পাকে জানে, মনে মনে কি কি ফরিকল্পনা গরে আল্লায় বেয়াগ্গিন জানি ফেলায়। আল্লাহ পাক ফরমার, وهو معكم أين ما كنتم والله بما تعملون بصير। আল্লাহ ফরমার দে, বন্দা, তোঁরার উয়ারে আল্লাহ সাথে আছে, যেডে থাইবা থাকো, আল্লাহ তোঁয়ার উয়ারে আছে, আল্লায় তোঁয়ারে দেখে। যা হাম গরিবা বেয়াগ্গিন আল্লায় দেখে। উয়ার উয়ারে হাঁদত ফেরেশতা বোয়াই দিয়ে দে, ইতারা তোঁয়ার আমলনামাত তোঁয়ার কর্ম বেয়াগ্গিন লেখে। হাঁদর ফেরেশতাও ন দেখের, ফাতালর তলে যাই গুনাহ গরো কেনে? আতে ঠেঙে কিয়ামতর দিন সাক্ষী দিবো। আতে হইবো দে, আঁই চুরি গইর্গি, دست گوید من همی دزدیده‌ام، دست گوید من همی دزدیده‌ام، لب گوید من همی بوسیده‌ام، چشم گوید چیده‌ام سوءالکلام، گوش گوید چیده‌ام، چشم گوید دیده‌ام غمزه حرام، گوش گوید چیده‌ام سوءالکلام। হানে হইবো দে, আঁই রেতে দিনে গান উইনতাম দে। গান উনের দে মানুষ নাই, গান তো হারাম। গঅনও হারাম, গান গাই গাই ফইসা হামার দে, ইন হারাম ফইসা। হানে উনন্নান হারাম, হানদি গরম গরম শিশা গলাই দিবো কিয়ামতর দিন। কিয়ামতর দিন হানে সাক্ষী দিবো, আঁই গান উইনতাম, গিবতর হতা আঁই হানে উনি উনিয়ারে তৃপ্তি ফাইতাম। গিবত গরন যেন গুনাহ, উনন্নানও গুনাহ। বন্দা রাইতে দিনে গুনার ভুতর ডুবা। আল্লাহ পাকে বাফে ফোয়াল্লো গোস্সা অইয়েরে ঘরত্তুন বাইর গরি দে। আল্লাহ বন্দা গুনাহ গরেদ্দে দেখিয়েরে আল্লাহ পাকে বন্দারে দুঁরে ন দে, দরবারত্তুন বাইর গরি ন দে। আল্লায় সব সময় গুনাগাররে ডাইক্তে আছে, অ বন্দা, রাইতভর গুনাহ গইর্গোস, দিন অইয়ে দে, এহন দিন রাইতর গুনাহ মাফ চাছ না? إن الله ليبسط يده بالليل ليتوب مسيء النهار ويبسط يده بالنهار ليتوب مسيء الليل حتى تطلع الشمس من مغربها। আল্লাহ হঅদে, রাইতভর গুনাহ গইর্গোস দে বন্দা, দিন অইয়ে দে, তোর মিক্কা আঁই আত টানি রই, তুই আইছো না আঁর দরবারত ক্ষমা চাইবাল্লাই? আর দিনর বাদে আল্লাহ পাকে ফরমাদ্দে, রাইতর গুনাহ দিনত মাফ চা, রাইতর বাদে আল্লায় আত টানি থাকে। দিনভর গুনাহ হামাইয়োস, দোয়ানে দোয়ানে বই বইয়েরে গিবত শেকায়েত গইর্গোস। গানর দোয়ানত বই বইয়েরে গান বাজানা উনি উনি, মাইয়াফোয়া মরতফোয়া মিলিয়েরে আড্ডা দি দি গুনাহ হামাইয়োস। এহন রাইত অইয়ে, এই রাতি অইলে দিনর গুনাহ এক্কানা মাফ চাছ না? দিনে দুইবার ধরে বন্দারে আল্লাহ পাকে গুনাহগার বন্দারে ডাকে দে। ফত্যেক দিন আল্লাহ পাকে দিনে দুইবার ডাইকতে তাইবো। যতক্ষণ নাকি ফশ্চিম আকাশ দিয়ারে সূর্য উদয় ন অইবো, ততদিন ফইয্যন্ত আল্লাহ পাকে বন্দারে ডাক মারিবো। ডাকেদ্দে কিল্লাই? ন দিবাল্লাই না, গুনাহ মাফ গরিবাল্লাই। মুসলমান, এ হতাল্লাই আল্লাহ পাকে কোরআন ঘোষণা গইর্গে, রহমতত্তুন নিরাশ ন অইবা, কাফেরল্লাইও তওবার রাস্তা খোলা। ইমানদার গুনাহ গইর্গে, তোঁয়াল্লাইও তওবার রাস্তা খোলা আছে। হতদিন ফইয্যন্ত তওবা কবুল গরিবো? قال رسول الله صلى الله تعالى عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر. যতক্ষণ গরগরা আরম্ভ ন অইবো, যতক্ষণ নাকি সাকরাতুল মউত আরম্ভ ন অইবো, ততক্ষণ দুনিয়ার ওঁশত থাকতে যে হনো গুনাত্তুন তওবা গইল্লে আল্লাহ পাকে মাফ গরি দিবো। সময় ফার অই গিয়ে গই, তহন তওবার দরজা বন্ধ অই গিয়ে। প্রত্যেক জনর মৃত্যুর যন্ত্রণা শুরু অইবার আগে এই ব্যক্তির তওবা কবুল। আল্লাহ পাকে ফরমার, যত বড় গুনাহ গরিবা না কেন, তওবা গরো, মাফ চঅ, আঁই তোঁয়ার গুনাহ মাফ গরিদুম। মুসলমান বুজুর্গ, বড় আল্লাহর ওলি, ফোঁয়াইতে অজু বানাইতো বইস্যে। অজু বানাই দের, খাদেমে ঠেঙর মইধ্যে ফানি ঢালি দের, লোডা দি ফানি ঢালি দের। উঅর মিক্কাত্তুন উগ্গা আওয়াজ আইয়ের দে, তুই যেতিক্কিন এবাদত গরিবি গর, তোর এবাদত আঁর হাছে কবুল নাই। এই একদিন আওয়াজ ইবা খাদেমে উইন্যে। খাদেম হুজুররে হঅদ্দে, হুজুর, অনে কিল্লাই এতিন হষ্ট গরি ফোঁয়াইতে উইট্টে লাইগ্গুন, অজু বানাইতে লাইগ্গুন, ঠান্ডা ফানি দি নমাজ ফইত্তে লাইগ্গুন। আওয়াজ উগ্গুয়া আইস্যে দে ইবা অনে ন উনন? হঅদ্দে উইন্যি তো। তো দরহারগান কি? আল্লায় যহন কবুল ন গরের, বাদ দিয়ন না, ঘুম যন গই না। বুজুর্গ হঅদ্দে, ভাই, আল্লাহ বাদে তো আঁত্তে আর হনো যাইবার দরবার নাই। আল্লায় আঁরে টানি লইলেও আঁত্তে আল্লার দরবার সইদা ফরিবো, বাইর গরি দিলেও আল্লার দরবার বাদে আর হনো দরবার নাই। ইয়ার ফরে আর উগ্গুয়া আওয়াজ আইস্যে, ও বন্দা, قبول است گرچه هنر نیستت، قبول است گرچه هنر نیستت، که جز ما پناه دیگر نیستت. ও বন্দা, তোর এবাদত বেঢঙ্গা অইলেও, তোর এবাদত আঁর ফসন্দ ন অইলেও, যহন নাকি তুই এ হতা স্বীকার গইল্লি, তোত্তে আঁর দরবার বাদে আর হনো দরবার নাই, আঁই বাদে আর হনো হোদা নাই। তোর এবাদত বেঢঙ্গা অইলেও আঁই হোদায় কবুল গরি লইলাম। আল্লায় বন্দার অন্তর চায়, এখলাস চায়, আল্লার ভয়ভীতি দিলত হইল্যা আছে, আল্লাহ বাদ্দিরগিন ন, ভিতররগিন চায় দে আসল। মুসলমান, এতাল্লাই বউত বন্দার এবাদত আল্লায় ধূলিসাৎ গরি দিবো, ধুলোর মতন উড়াই দিবো। এবাদতর বাদ্দি ঠিক আছে দে, ভিতরে ঠিক নাই, অন্তরগান ঠিক নাই, অন্তরর ভিতরে রিয়াকারি আছে, অন্তরর ভিতরে মানুষর লোক দেহানোর নিয়ত আছে, অন্তরর ভিতরে বিভিন্ন দুনিয়ার নাম জোড়ানোর নিয়ত আছে। এই ধরনর নিয়ত আল্লাহ পাকে দেখি দেখি বন্দার আমলরে ক্যান্সেল গরি দিবো। এ হতাল্লাই সামনে সময় আইয়ের, শবে বরাত আইয়ের, রমজান মাস, রমজান মাসর রাইত বেয়াগ্গিন দামি, বিশেষ গরি শবে কদর আইয়ের। এই টাইম ইনর মইধ্যে জোয়ান অক্কল, বুড়া মানুষ তো আছে আছে, জোয়ান অক্কল উদ্দুয়া আল্লার হাছে ধর্না দিয়ুম, আল্লার হাছে হাইন্দুম, চোগর ফানি ফেলাইয়ুম। আল্লার হাছে বন্দা গুনাগারর চোগর ফানির বউত দাম। মুসলমান, আল্লার পয়গম্বরত্তে একজনে ফুছার লদ্দে, কিয়ামতর দিন আঁরার নাজাত কেনে অইবো, মুক্তি কেনে ফাইয়ুম? রসুলে পাকে ফরমাদ্দে, তিন্নান হাম গরো, আল্লার হাছে নাজাত ফাইবা, মুক্তি ফাইবা। أملك عليك لسانك, এক নম্বরর মইধ্যে নিজর জবানরে কন্ট্রোল গরো, জবানত তালা মারো। মনর ভিতরে ভালা হতা তাইলে জবানদি বাইর গরো, নইলে জবানরে বন্ধ গরো। জবানে বন্দারে সর্বনাশ গরে। এই জবানে বন্দার দাম বাড়াইতো ফারে, জবানে বন্দার দাম নিচর মিক্কা ফেলাইত ফারে। এক্কো জবানে, এহর হতার দ্বারায় বন্দারে জন্নতর বিছখানে ফোঁছাইত্তারে, আবার নাখোশ অইলে হতার দ্বারায় বন্দারে জাহান্নামর তলাত ফোঁছাই দিত ফারে। অধিকাংশ মানুষ জবানর গুনার হারনে জাহান্নামত যাইবো, রসুলে পাকে হইয়ে। মুসলমান, 1 নম্বরর মইধ্যে জবানর কন্ট্রোল গরো, 2 নম্বরর মইধ্যে وليسعك بيتك, নিজর ঘরর ভিতর সময় যঅ, আঁডি যঅ গই, ঘরর মইধ্যে বেশি বেশি সময় হাডো। আইজকাইল ঘরত্তুন বাইর অন মাত্র বন্দারে গুনায় বেড়ে ধরে, বাজারত গেলে গুনায় ধরে, রাস্তা দি আঁডিলে চোগর গুনা অর, গান উনিলে হানর গুনা অর, আর দোয়ানে ফারে বইলে গিবত শেকায়েত উনি উনিয়ারে মুসলমান আমলনামা হালা অই যার গই। রাস্তা দি মাইয়াফোয়া উলঙ্গ, বেফর্দা আঁডেদ্দে চোগ যঅনর দ্বারায় চোগত জেনা অর। এইল্লা ঘরর বারে নিরিলে বিভিন্ন গুনায় বন্দারে বেড়ে ধরে। এ হতাল্লাই গুনাত্তুন বাঁইচতা চাইলে ঘরর ভিতর বেশি বেশি সময় হাডো। দরহার অইলে ঘরত্তুন বারে নিলিবা, দরহার সারিয়ারে আবার ঘরত চলি আইবা। وابك على خطيئتك। 3 নম্বর, নিজর গুনার হতা ইয়াদ গরি গরি আল্লার সামনে চোগর ফানি ফেলো। আল্লার সামনে বন্দা যেঁত্তে নাকি চোগর ফানি ফেলায়, আল্লার রহমত জোশত আই যায় গই। যে বন্দা নাকি দুনিয়ার মইধ্যে গুনার হতা মনত গরি গরি আল্লার হাছে ক্ষমা ন চায়, চোগর ফানি ন ফেলায়, দুনিয়ার মইধ্যে গুনা মাফ চাই চাই যে বন্দা চোগর ফানি ন ফেলায়, জাহান্নামত যঅনর বাদে হাজার হাজার বছর চোগর ফানি ফেলাইবো। দুনিয়ার মইধ্যে চোগর ফানি 5খান মিনিট আল্লার দরবারত হান্নাহাটি গইল্লে আল্লার রহমত জোশত আই যায় দে। এডে দুনিয়ার মইধ্যে ন হাঁদে, ন হাঁদনর হারনে গুনা মাফ ন অয়, গুনার হারনে জাহান্নামত যাইলে, জাহান্নামত যাইয়েরে হাজার বছর হাঁদিলেও আল্লার রহমত জোশত ন আইবো। দুনিয়াত হাঁদিলে আল্লার রহমত নাজেল অয়। এডে ন হাঁদিলে অডে হাঁদা ফরিবো। এডে জীবনভর হাঁদিলেও আল্লার রহমত ন অইবো। মুসলমান, এ হতাল্লাই আল্লাহ পাকর দরবারত বন্দা এক্কানা দু ফুটা চোগর ফানি ফেলাইলে, রসুলে পাক ফরমাদ্দে, এই আল্লার ডরে চোগর ফানি বাইর অইয়ে দে, এই ফানি ইবার হত দাম হইত ফারনি? মুসলমান, আল্লার হাছে দুয়া ফানির ফোঁডা আল্লার হাছে বেশি দামি। আল্লার হাছে দুয়া ফোঁডা, ফানির ফোঁডা আল্লার হাছে দামি। উগ্গুয়া قطرة دم تهراق في سبيل الله। আল্লার রাস্তাত যুদ্ধ গরি গরি এক ফোঁডা রক্ত যুদি আল্লার রাস্তার মইধ্যে বাই দিতে গিয়ে হয়, এই ফোঁডা ইবা আল্লার হাছে দামি বেশি। وقطرة دموع, ওই চোগর ফানি, যে চোগর ফানি, মুসলমান, চোগদি বাইর অইয়ে দে, আল্লার ডরে চোগদি বাইর অইয়ে, এই দোনো ফানির ফোঁডা আল্লার হাছে দামি বেশি। এ হতাল্লাই আল্লার হাছে হাঁদি, গুনা মাফ চাই। গুনা যহন বন্দায় মাফ চাইবো, আল্লায় এন ভাবে মাফ গরি দে দে। মুসলমান, কাফের গুনা মাফ চঅক। কাফের গুনা মাফ চঅর মানে কাফেরে তওবা গইল্লে, ভ্রান্ত ধর্ম ছাড়ি, শিরিকি আকিদা তিয়াগ গরি, খাঁটি ভাবে যুদি আল্লার উঅরে ইমান স্থাপন গরে, দিলে দিলে আল্লার বিশ্বাস গরে, শিরিকর আকিদা ছাড়ি দে, সাথে সাথে আল্লাহ পাকে জীবনর সমস্ত গুনা মাফ গরি আল্লাহ পাকে ফরিষ্কার গরি ফেলাইবো, আলহামদুলিল্লাহ। হত বড় বড় অফরাধীরে আল্লায় মাফ গরি গিয়ে। হযরত দিহইয়াতুল কালবী রাদিয়াল্লাহু আনহু, রসুলে পাকর সাহাবী, যিবা সন্না ধরিয়ারে সচর অধিকাংশ জিবরাইল আলাইহিস সালাম আঁরার নবীর হাছে আইস্তো দে হযরত দিহইয়াতুল কালবী রাদিয়াল্লাহু আনহুর সন্না ধরি। জিবরাইলে দিহইয়াতুল কালবীর সন্না ধরি আইয়েরে রসুলে পাকর লয় হতা হঅর। দূরত থাকি কেউ দেইলে মনে গরে দে, অতে দিহইয়াতুল কালবী হুজুরর লয় হতা হঅর দে। ইবা যঅনর বাদে হুজুরে হঅর দে, ইবা দিহইয়াতুল কালবী ন, ইবা জিবরাইল আলাইহিস সালাম। এই দিহইয়াতুল কালবী রাদিয়াল্লাহু আনহু প্রথমত মুসলমান ন আছিল, কাফের আছিল। সমাজর সর্দার আছিল। আঁরার রসুলে পাকত্তু এক্কান মনর কামনা আছিল দে, সব সময় সর্দার অলরে মুসলমান বানঅ। আবু জেহেল, আবু লাহাব, অলিদ ইবনে মুগিরা, তারার ফিছনে রসুলে জীবনভর মেহনত গইর্গি এক্কানা ইমানদার বানাইবার লাই, সদ্দা দেই। কিয়া? মাথা চলি আইলে অঙ্গ আরগিন এনে চলি আইবো। এতাল্লাই আল্লাহর পয়গম্বরর দরবার, আল্লাহর পয়গম্বর আল্লাহর হাছে দোয়া গরের। অ খোদা, দিহইয়াতুল কলবিরে এক্কান মুসলমান বানাই দিও, সব সময় দোয়া গরের। আতিক্কা একদিন আল্লাহ পাকে দোয়া কবুল গইর্গি। জিব্রাইল আলাইহিস সালামরে আল্লাহ পাকে আল্লাহর পয়গম্বরর দরবারত ফাটাইয়ে সুসংবাদ লইয়েরে। জিব্রাইল আলাইহিস সালামে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আল্লাহ পাকে অনরে হইতে হইয়ে দে, আগামী হালিয়া ফজরর মইধ্যে দিহইয়াতুল কলবি মুসলমান অইবাল্লাই আইবো। আল্লায় ইবার মন ফিরাই দিয়ে, অন্তর ফিরি গেইয়ে, ইবা মনে মনে খিয়াল গইর্গে দে হালিয়া অনর দরবারত আইবো ইসলাম কবুল গরিবার লাই। আল্লাহর নবী খুশি অইয়ে, সাহাবায়ে কেরাম অলরে রসুলে পাকে হই দিয়ে, ও আঁর সাহাবি অল, দিহইয়াতুল কলবি যদি আগামী হালিয়া আঁর হাছে আইস্তো চায়, ইবার অন্তর ফরিবর্তন অই গেইয়ে, মুসলমান অইবার লাই চার বলে, তোঁয়ারা সসম্মানে আঁর হাছে লই আইবা, ফঁথে ঘাটে হনকিয়ে বেইজ্জত ন গরিবা, অফমান ন গরিবা। রসুলে পাকে বেইন্না অইতে অফেক্কা গরের, দিহইয়াতুল কলবি আইবো। হতক্ষণ বাদে দেখিল দে দিহইয়াতুল কলবি রাদিয়াল্লাহু আনহুরে সাহাবি অলে উয়ারে লই আইস্যে। আস্তে দেখিয়েরে আল্লাহর নবীয়ে নিজর গর চাদরগান দিহইয়াতুল কলবি বইবার লাই বুলি মেডিত বিছাই দিয়ে। আইজো কাফের। কিয়া, রসুলে পাকর সুন্নত অইলদে, হনো সমাজর সর্দার যদি তোঁয়ারার হাছে আইয়ে দে অয়, ইবারে সম্মান গরো। ইবাও সমাজর সর্দার, কাফের অক। এতাল্লাই রসুলে পাকে সম্মান গরেদ্দে, হুজুরর চাদরগান বিছাই দিয়ে। দিহইয়াতুল কলবি ঢুকি মাত্র প্রথমে বলে রসুলে পাকর চাদর ইয়ান আতে তুলি ফেলাই মুখত চুমা দিয়ে, ইয়া রাসূলুল্লাহ, এই চাদর ইয়ান কিল্লাই বিছাইয়ন দে, আঁই তো ইয়ানর উপযুক্ত ন। আঁই আইস্যি দে হুজুর, আইয়ন্নান বউত দের অই গেইয়ে, অনর হাছে এক্কানা নিজরে গছাই দিবার লাই, আঁরে এক্কানা কলমা ফরাই মুসলমান বানাই দন। রসুলে পাকে আ মুসলমান, আতল্লা আত দিয়েরে কলমা ফরাই মুসলমান বানাইয়ে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। মুসলমান অই গেইয়ে। রসুলে পাকর সামনে আইজো বইঠা আছে। কিন্তু হাঁদা আরম্ভ গইর্গি, জার জার হইলজা ফাডা হাঁদানি, হইলজা ফাডা হাঁদানি আরম্ভ গইর্গি, ইক্কে ইক্কে, ইক্কে ইক্কে হাঁদের দে। রসুলে পাকে ফরমাদ্দে, দিহইয়া, এন গরি হাইন্দা কা লাইগ্যো? তোঁয়ারে তো আঁরা কেয়াই বাইধ্য গরি মুসলমান ন বানাই, তুঁই স্বেচ্ছায়, নিজর ইচ্ছায় মুসলমান অইয়ো। হয় দে হুজুর, মুসলমান তো অই, মুসলমান অনর বাদে আঁর ভুতরে এক্কান ডর আইস্যে হুজুর, এত বড় বড় অফরাধ গইর্গি দি, গুনাহ গইর্গি দি, এই গুনাহগিন আল্লাহ পাকে আঁর এই গুনাহগিন মাফ গরিবো না? এই ডরে হাঁদের দি হুজুর, মুসলমান তো অই গেই। হয় দে কি অফরাধ গইর্গো? হয় দে হুজুর, বড় বড় অফরাধ গইর্গি, 60 বছর ফইয্যন্ত কুফর এবং শিরিক গুনাহ গইর্গি। এবং আঁর আতে 70গো মাইয়াফোয়া, আরবর নিয়ম মতে 70গো ছোড ছোড মাইয়াফোয়া গাড়ি গাড়ি মারি ফেলাই। এব্বেরে শেষ নম্বরর মাইয়াফোয়া যিবা গাইরগি, গাড়ি মারি ফেলাই, ইবা আঁর উগ্গো মাইয়া। হয়েক বছর আগে। আঁই হয়েক বছর আগে সফরত যাইর, ইস্তিরি গর্ভিত আছিল। ইস্তিরিরে আঁই হই গেলাম দে সফরত যাইবার সমত, তোঁয়ার ফেডর বাইচ্চা যুদি ইবা মাইয়াফোয়া জন্ম দয়, তইলে আঁই আইবার আগে আগে ইবারে গাড়ি ফেলাইবা। আঁই আইয়েরে ইবারে জেঁয়াতা ন দেই ফান। কিন্তু হয়েক বছর বাদে যহন আঁই সফরত্তুন আইলাম, ঘরত গেলাম মাত্র কি সুন্দর ফুটফুট্টা গোলাপ ফুলর মতন চেহারাওয়ালা মাইয়াফোয়া উগ্গা আইয়েরে আঁর সামনে আইয়েরে আঁরে হঅদে, ইয়া আবাতি, ইয়া আবাতি, আব্বু, আব্বু, এন গরের। তহন আঁই মনে গইল্লাম দে, আঁর ইস্তিরিয়ে আঁর হতা অমাইন্য গইরগি, আঁর হতা ন মানে। জন্ম অইয়ে দে মাইয়াফুয়া জন্ম দি ইবারে গাঁড়ি ন ফেলাইয়েরে ইবারে রাখি দিয়ি। আজিয়া হয়েক বছরর বয়স অইয়ে, এক্কানা এক্কানা হতা হঅর, আঁরে শিকাই দিয়ে দে মায়ে আঁরে আব্বু ডাইবার লাই, আঁরে আব্বু আব্বু গরের। আঁই ধমকর সুরে হইলাম মাইয়াফুয়ার মারে, তুঁই হন সাহসে আঁর হতা ন মানিলে? তাড়াতাড়ি হন্দা আনো, হোদাল আনো, রশি আনো। মাইয়াফুয়া ইবার হাম শেষ গরনর আগে আঁই এই ঘরত ন বইস্যুম, হনো কিচ্ছু ন হাইয়ুম। ন বইস্যুম, হনো কিচ্ছু ন হাইয়ুম। মায়ে বলে বুঝের, হয় দে তোঁয়াত্তে মনে কেনে হঅর, কেন সুন্দর চেয়ারা, এইল্লা আদর লাগের দে উগ্গা মাইয়াফুয়া। ফরানে কেনে দিবো, ইবারে কেনে তুঁই দফন গরিবা, তোঁয়ার মনে কেনে দিবো? ন মানে বলে, তাড়াতাড়ি তুঁই রশি আনো, হোদাল হন্দি আনো। আনি দি, আনি দনর বাদে মাইয়াফুয়ারে হোলত লইয়েরে টানা মারি দুম্মিদি গাঁড়িবার লাই যারগই। ফাআরর হিন্দাম্মিদি যাইয়েরে, মুসলমান, গাঁত খোঁড়া আরম্ভ গইর্গি। মাইয়াফুয়ায় হয় দে, আব্বু, যাইবার সমত মাইয়াফুয়ায় হয় দে, আবাতি, আবাতি, আইনা তাযহাবু বি? আব্বু, আব্বু, আঁরে হডে লই যদ্দে? বাফে হনো জোয়াব ন দে। মাইয়াফুয়ায় ন জানে, আজি ইতির শেষ দিন। গাঁড়া খোঁড়াত ধইর্গি, মাইয়াফুয়ায় যাইয়েরে বাফর গাম ফরের দে, গাম ফুঁছি দের, আব্বা গাঁড়া ইবা কিল্লা খুইত্তা গিয়ো দে। গাঁড়া ইবা খোঁড়নর বাদে মাইয়াফুয়ারে ফাতারি হোলা গরি লেডাইয়েরে এক ঠেঙে সিনারে চিবি ধইর্গি, তার বাদে হয় দে চারিমিক্কাত্তুন বেডি আনি জাফাই দি। এই হতা হঅনর বাদে রসুল পাকও হাঁদের, নিজেও হাঁদের, উপস্থিত সাহাবি অকলও হাঁদের। হয় দে, ইয়া রাসূলুল্লাহ, এই ঘটনার ফরে, এই ঘটনা আঁত্তে এহন মনত উইট্টে দে, এতাল্লাই আঁই হাঁদানি রাইত ন ফারির দে হুজুর। এত বড় বড় অফরাধ আল্লাহ পাকে আঁর ক্ষমা গরিবো না? এ হতা হইয়ে রসুল পাক নীরব, হনো আওয়াজ ন গরের। আল্লাহর হতার অফেক্কা গরের, আল্লাহত্তুন হনো সংবাদ আইয়্যে অফেক্কা গরের। কিছুক্ষণ বাদে হযরতে জিবরিল আলাইহিস সালাম তশরিফ আইন্নি। জিবরিল আলাইহিস সালাম হয় দে, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। ইয়া রাসূলুল্লাহ, আল্লাহ পাকে অনরে উগ্গা সালাম হইয়্যে এবং আল্লাহ পাকে ফরমাইয়্যে দে, দিহইয়াতুল কালবিরে অনরে হইয়্যে দে সুসংবাদ দিবার লাই। ইবা যে মুসলমান অইয়্যে, যে কলমা ফইরগি, কলমা ইবা এত পাওয়ারফুল কলমা দে, এই কলমার বরকতে আগে যত বড় গুনাহ গরিবো গরক, বেগ্গিন আল্লাহ পাকে মাফ গরি দিয়্যে। উগ্গুয়া বেগুনা মানুষ, জন্নতি মানুষ জবিনর বুকুত চাইতো চাইলে হারে চঅ, এহন কলমা ফরি মুসলমান ইবারে চঅ, এক্কানও নাই গুনা। আত-তাইবু মিনায যামবি কামান লা যামবা লাহ। গুনাত্তুন তওবা গইল্লে এমন ভাবে আল্লাহ পাকে মাফ গরি দে দে, গুনা একবারে ন গরে দে, ছোড শিশুর মতন আল্লায় ফরিষ্কার গরি ফেলায়। আর খাঁটি ভাবে তওবা গইল্লে আল্লাহ পাকে কবুল গরে। খাঁটি তওবা অন ফরিবো। আঁরা তো তওবা, তওবা মসইদত যাইলে গরি দি। মসইদত যাইলে আস্তাগফিরুল্লাহ, তওবা, তওবা হান টানা। বাজারত গেলে আবার 50রে 100 গরি, 100রে 50 গরি। কাস্টমাররে ধুকাবাজি দি, আর ধুকাবাজি গরি আর কাস্টমাররে ঠগাইয়েরে মাল উসুল গরি, টিঁয়া উসুল গরি। মুসলমান, মিছা হতা হই হই, আমানতর খেয়ানত গরি গরি, মুসলমান, আঁরা ব্যবসা গরি দি। তই আমানতদারিতা হডে, সততা হডে? আল্লায় ফত্যেক দিন ডাকে। খাঁটি ভাবে তওবা গরি, توبه بر لب صبح بر کف دل پر از ذوق گناه، معصیت را خواندمی آید ز استغفار ما. আঁরা তওবা উনিয়েরে গুনায়ও আসে। কারণ আঁরা তওবা তওবা গরি না, দিলর ভিতর গুনার খেয়াল আছে। ফেলাই ন দি। তওবা হইবো দে হারে? এক নম্বরত গুনা ত্যাগ গরা ফরিবো। আল্লাহর লমস্কারি নাই। আল্লায় অনর মুখর হতা যেন উনের, দিলত কি আছে ইয়ানও দেখের। وما تخفي الصدور. আল্লাহরে ধুকা দিত ন ফারে। মন্ত্রী মিনিস্টাররে ধুকা দিত ফারে, কোর্টর জজ সাবরে ধুকা দিত ফারে। মার্ডার গরি, টিঁয়া ফইসা হাবাইয়েরে মুসলমান ঢাকাত্তুন বঙ্গবন্ধু হসপিটালর বড় ডাক্তরত্তুন মিথ্যা সার্টিফিকেট বানাইয়েরে সাবমিট গইরগে কোর্টর মইধ্যে। জজ সাবে তো ন জানে বাস্তবে মার্ডার হনে গইরগে। মিথ্যা সার্টিফিকেট দেখি বেকসুর খালাস দি। ডাক্তরে লেই দিয়ে দে, যেদিন মার্ডার অইয়ে, এদিন এই মুয়াক্কেল ইবা তো আঁর এডে বঙ্গবন্ধু হাসপাতালত চিকিৎসাধীন আছিল, ইবা চিটাং আইল হঁত্তে? ডাক্তরর সার্টিফিকেট ফাই খালাস দি ফেলি। কিন্তু আল্লাহর এডে তালতি ফালতি ন চলিবো। আল্লাহর এডে বন্দার বিরুদ্ধে সাক্ষী অকল আল্লাহর বিরুদ্ধে সাক্ষী দিবো। আল্লাহ তো নিজেও জানে, আলেমুল গায়েব। বন্দার দোষ হতা বেয়াগ্গিন আল্লায় জানে। দোয়া গরা ফরিবো, ও খোদা, আঁরার হিসাব কিতাব সহজ হিসাব গরো। اللهم حاسبني حسابا يسيرا। আল্লাহরে হোয়া ফরিবো, ও খোদা, সহজ হিসাব গরো। শবে বরাতত আঁরা হইয়ুম আল্লাহরে, আঁরার হিসাব কঠিন ন গরিগো। আল্লায় যদি হনো উগ্গা আমলনামার ফিষ্টা উগ্গা উল্টে ধরে, এই গুনা ইন কিল্লাই গইরগোস দে? من نوقش هلك, ধইরগি ধ্বংস অইয়ে। জোয়াব আছে না? উল্টে উল্টে গেলে গো ফাতা, বন্দা, বেয়াগ্গিন জানি আঁই, তোরে ক্ষমা গরি দি, যাগো, ফার অই যাগো। এইল্লা হইলে, ইবা অইলদে সহজ হিসাব। আল্লাহর হাছে সব সময় দোয়া গরো, খোদা, আঁরার হিসাব ফান সহজ গরো, কঠিন হিসাবত আঁরারে ন ফেলাইয়ো। তওবার সময় দুনিয়াত, দুনিয়াত যত বড় অফরাধ গরিবো না কেন, আল্লায় মাফ গরি দিবো। বন্দারে ঘোষণা দি, মুসা আলাইহিস সালামর জমানাত বন্দার গুনার হারনে আল্লাহ পাকে ঝড় বৃষ্টি বন্ধ গরে। গুনার হারনে ঝড় ন অয়, ঝড় ন অইলে, বৃষ্টি ন অইলে খেত ফসল ন অয়, জবিন ফাইড্ডে। দেশত চাষ ন অয়, ভাত হত্তুন হাইবো? বউত দিন ফইজ্জন্ত বৃষ্টি ন দে তাল্লাই খেত ফসল মরি গিয়ে গো, নদী নালাত ফানি নাই, মানুষে হষ্ট ফার ফার, খের কুডার অভাবর হারনে জানোয়ারে ফইজ্জন্ত হষ্ট ফার। মুসা আলাইহিস সালাম উম্মত অল বেয়াগ্গুনরে লইয়েরে বিরাট ময়দানত খোলা আকাশর নিচে যাইয়েরে আল্লাহর হাছে বৃষ্টির লাই দোয়া গরের। ও খোদা, বৃষ্টি দিও, বৃষ্টি দিও। স্বয়ং পয়গম্বর উপস্থিত। দোয়া কবুল অনর হতা ন, যত দোয়া গরের, তত রইদ বলে বেশি তাতি যারগো। মুসা আলাইহিস সালামত্তু সন্দেহ অই আল্লাহর হাছে প্রাইভেট ভাবে মুনাজাত গরিল, ও খোদা, ব্যাপার কি, রহস্য কি, আঁই এক্কানা জাইনতাম চাই। আঁরা এত হাঁদি হাঁদি দোয়া গরির দে, এই দোয়া কা কবুল ন অর, এক্কানা হন না। আল্লাহ পাকে মুসা আলাইহিস সালামর হাছে ওহী নাজিল গরের, إن فيكم رجلا يبارزني بالمعاصي منذ 40 سنة। ও মুসা, তোঁয়ারার ভিতর, এই বিশাল মজমার ভিতরে এন উগ্গুয়া ফাফি বন্দা আছে, যিবা নাকি আঁর নাফরমানি গরে দে, ওপেনলি আঁর নাফরমানি গরে দে, আঁরে দেখে দেখে আজিয়া 40 বছর ফইজ্জন্ত। এই 40 বছরগিয়া ফাফি ইবা যেতক্ষণ ফইজ্জন্ত অনরার ভিতর থাকিবো, আঁই অনরার হনো কিয়ার দোয়া কবুল ন গরিয়ুম। ফাফি ইবাত্তুন বাইর অন ফরিবো। আল্লাহর তরফত্তুন সংবাদ ইয়ান ফাই মাত্তর মুসা আলাইহিস সালাম দাঁড়াইয়ে। এই 40 বছরগিয়া ফাফি, তুঁই এই মজমাত্তুন বাআরে নিলি যঅগো। তুঁই একজনর দ্বারায় লক্ষ লক্ষ মানুষর দোয়া কবুল ন অর। বেগ্গুনে হষ্ট ফার, একজনর লাই বেগ্গুনে হষ্ট ফার, ইবা হনো যুক্তি ন হাডে। বাইরে যঅ। মানুষ ইবা হতা ইয়ান উইন্নি। ইবাত্তে বাইরে তো মনে হইলে বাইরে অইবো না। ইবা বাদ দঅন, এই অক্তত হনিক্কাতে ফেশাবে ধইরগি। বাইরে অইবো না? ইবা ফেশাব গইত্তে গেলে মাইনষে হইবো দে, ইতে, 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 ইয়া, ইতাল্লাই আঁরার দোয়া কবুল ন অদ্দে। বেগ্গুনে অল দি দেহা ন দিবো। হউগ্গুয়া বরফ, ঘন ফাতল দিয়ো ফেলাইবো। তার হারনে এতন হষ্ট ফাইলাম হইয়েরে। এহন মানুষ ইবাত্তে আর হনো রাস্তা নাই, আল্লাহর হাছে দোয়া গরন বাদে। মনে মনে হাঁদি হাঁদি খুব দোয়া গইরগি। ওমা, ইবার দোয়া কবুল অইয়ে, শাঁ শাঁ মিয়ল অই চাই গিয়ে গই। দোয়া কবুল অইয়ে। মুসা আলাইহিস সালাম হদ্দে, খোদা, মানুষ ইবা রই গিয়ে দে, কে বাইর অইতে ন দে। আবার ঝড় দিলা দে, ইবা তাইলে তো কবুল ন গরিবার হতা। হদ্দে ইবার হারনে দিয়ে দে, ইবা তওবা গইরগে দে। ও খোদা, ইবার তওবা কবুল গইরগে হদ্দে না। এই মানুষটার নাম্মান হঅ না আঁরে। আল্লাহ হদ্দে গুনাহ মাফ চাইবার আগে তোঁয়ারে ইবার নাম ন হই, এহন মাফ চাই ফরিষ্কার অই গিয়ে, অলি অই গিয়ে, এহন নাম হইয়ুম না। আল্লাহ পাক পরওয়ারদিগার আঁরা বেগ্গুনরে ক্ষমা গরক, বেগ্গুনরে তৌফিক দান গরক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين.